반갑습니다. 코코볼 여러분 오늘은 굽네 치킨 앤 피자에서 볼케이노 피자 그리고 볼케이노 순살 준비했어요. 저는 굽네에서 피자를 파는지 몰랐어요. 궁금해서 시켜봤습니다. 두 개 다 볼케이노로 시켰고요. 볼케이노 순살이에요. 같이 부어서 먹어볼게요. 잘 먹겠습니다. 너무 맛있어서 우와. 저는 굽네에른 먹방이니깐요. 너무 맛있었어요. 저는 굽네에른 먹방이 정말 맛있어요. 굽네에른 먹방은 계속해서, 굽네에른 먹방이 있어요. 굽네에른 먹방은 정말 맛있어요. 굽네에른 먹방이 너무 맛있었어요. 고춧가루 많이 안 매워요 적당히 매콤한거 같아요 매콤정도 바삭바삭 고추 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 볶음 바삭 블루 낙지 루시오 멜론 치즈 기름 치즈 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 이번에는 치킨을 먹어볼게요 치킨은 매콤하고 맛있어요 치킨은 매콤하고 다시 치킨을 먹어요 치킨은 매콤하고 너무 맛있어요 치킨은 매콤해서 치킨을 먹어요 맵긴 맵다 뱃살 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 도룽 아삭아삭 나는 너무 많이 먹었네요 뭔가 이랄지 않은 것 같아요 이 맛은 엄청나게 더 맛있어요 그리고 이 맛은 정말 맛있습니다 치즈볼 콜라 엄청 맵지 않아요 땀이 살짝 꼬여요 땀이 살짝 꼬여요 땀이 살짝 꼬여요 테두리 땅 땅 땅 땅 땅 땅 땅 치즈볼 저는 김치채입니다. 그래서 이건 김치채의 맛입니다. 김치채의 맛입니다. 김치채의 맛은 매콤해요. 김치채의 맛은 진짜 맛있어요. 김치채의 맛은 매콤하고 kept 한가지예요. 단독 보고싶어요 너무 조금만 찍어먹어요 청양고추 배가 너무 맛있다! 아쉽게도 마셔라! 너무 맛있어요! 이 맛은 다 먹으면 더 맛있어! 너무 맛있어! 맛있게 잘 먹어요! 너무 맛있어! 너무 맛있어! 너무 맛있어! 너무 맛있어! 너무 맛있어! 매운 맛은 정말 맛있어! 치킨은 꼭 먹으면 더 맛있어. 치킨은 어때 ? 치킨이 정말 좋아요. 치킨은 면이 많이ян서 해먹는 것 같아요. 치킨은 치킨이 잘 안 먹어요. 오늘 너무 더럽게 먹어서 영상 못쓰는거 아녜 큰일인데 너무 맛있어 너무 맛있어 너무 맛있어 오늘은 비쥬옥을 먹으면 더 맛있게 더 맛있었어요 라이브가 엄청나게 더 맛있어서 더 맛있게 더 맛있게 더 맛있었어요 치즈가 너무 맛있어서 치즈가 너무 맛있었어요 치즈가 너무 맛있었어요 치즈가 너무 맛있어서 뼈와 함께 먹어볼까요? 고기맛 스피킹 덮고기맛 끝! 그래도 매운 맛은 더 매운 맛입니다. 이 제 Gulf의 젤리와는 이 맛은 너무 좋아요. 정말 매운 맛입니다. 매운 맛과 매운 맛은 엄청 매운 맛입니다. 매운 맛은 매운 맛입니다. 매운 맛은 매운 맛입니다. 매운 맛은 매운 맛입니다. nt이 팽이버섯 갈릭 너무 맛있어요 여러분 대박 저 이만큼 먹는 동안 물을 한번도 안 마셨어요 끝 이거 미끄러우는 소스 진짜 맛있었죠? 그쵸 그쵸 뱅 뱅 뱅 뱅 음료가 엄청 많아 소시지 평소에 두개가 더 매울 것 같아요 먹을수록 매운 것 같아요 입술이 약간 따가워요 쫄깃쫄깃 한국국토정보공사 치즈볼 배불러 치즈소스 치즈소스 사용하는 마의무스 복숭아 마침내 땀이 났어요 땀이 났어요 땀이 났잖아요 땀이 났어요 땀이 났어요 땀이 났어요 땀이 났어요 마요네즈 오늘도 잘 먹었습니다